మిత్రులారా, చెప్పాలంటే ఈ వీడియో ఒక హెచ్చరిక. తమిళనాడులోని కాంచీపురం జిల్లాకు చెందినటువంటి శ్రేసన్ ఫార్మా మే నెలలో తయారు చేసినటువంటి బ్యాచ్ SR13 నుంచి వచ్చినటువంటి కోల్డ్ డ్రిప్ సిరప్ను వాడడం వెంటనే ఆపేయాలని చెప్పేసి తెలంగాణ డ్రగ్స్ కంట్రోల్ అడ్మినిస్ట్రేషన్ ప్రజలను అయితే కోరిందనమాట. మధ్యప్రదేశ్, అదేవిధంగా రాజస్థాన్, మహారాష్ట్రలో ఈ కోల్డ్ డ్రిప్ దగ్గు సిరప్ను సేవించిన తర్వాత చాలా మంది పిల్లలు మరణించారంట. ఇప్పుడు ప్రతి ఒక్క రాష్ట్రంలో కూడా దీని మీద ఎంక్వైరీ చేస్తున్నారు. అర్థమవుతుందా? దీనిపైన మరింతగా దర్యాప్తు జరపనున్నట్లు తెలంగాణ ప్రభుత్వం కూడా తెలిపింది. కాబట్టి ఎవరైనా మీ పిల్లలకు కానీ లేదా మీ తెలిసిన వాళ్ళకి కానీ మీ పిల్లలకు పొరపాటున మీరు గనక ఒకవేళ ఈ సిరప్ను తీసుకున్నట్టయితే ఖచ్చితంగా ఈ సిరప్ను వాడకండి. అంతేకాకుండా ఈ విలువైనటువంటి సమాచారాన్ని నలుగురికి షేర్ చేయండి.